ఏ టాపిక్ మీద వీడియో చేద్దాం? గేమ్స్ ఇప్పుడు ఫోన్ చేస్తున్నారు. హలో, చెప్పరా సందీప్? హలో, శ్రీకాంత్ ఏం చేస్తున్నారా? ఏం లేదురా. సారీ క్రియేటివ్ కాంత్ యూట్యూబ్ ఛానల్, యూట్యూబ్ స్టార్. అంతేం లేదు. ఏం చేస్తున్నావు? బిజీ అండి? లేదురా, ఫ్రీయే. వీడియోస్ అని షూట్ చేస్తున్నా అండి? లేదురా, వీడియోస్ ఏం చేయట్లా, ఫ్రీగానే ఉన్నా. చెప్పు. లేదురా, ఊరికే కాల్ చేశాను. ఏం చేస్తున్నావు అని. ఎండ బాగుంటుందిరా బాబు. ఎండ బీభత్సంగా ఉంటుందిరా బాబు. వేడి అసలు ఉంది. ఫ్రీగానే ఉన్నాగా? లేదురా, ఫ్రీయే. ఏం లేదు, ఇంట్లో పని చెప్పారు మీ ఇంటి దగ్గరే వద్దామని. ఇటు వచ్చే పని ఉందా? అవునా, ఓకే. కర్ఫ్యూ లేదండి అక్కడ? కర్ఫ్యూనా? కర్ఫ్యూ ఉందిరా ఎక్కడ కూడా. ఏముంది, ఏదో రీజన్ చెప్పి వచ్చాడు. ఇక్కడైతే పోలీసులే ఉన్నట్లా, మామూలుగా వచ్చి వెళ్ళిపోతున్నారు. అది ఓకే. జాగ్రత్త బాబు. ఇంకా దగ్గుతున్నా? హలో, వామ్మో, వీడేంటి ఇలా దగ్గుతున్నాడు? హలో, ఏంట్రా దగ్గుతున్నా? జలుబాన్ ఉంది అంటే? హలో, వాయిస్ కూడా డల్గా ఉందిగా. వాయిస్ ఇప్పుడే నిద్ర నుంచి వేసా కదా, అలాగే ఉంటుంది. అవునా, సరే. ముందు దగ్గు అంటే వస్తుంది. నువ్వు దగ్గుకి టానిక్ ఏదైనా వాడు. వాడుతున్నారు, మెడిసిన్ వాడుతున్నారు. ఒక్క నిమిషాలు. వెళ్ళావా? లేదా, ఇప్పుడే కలమన్నారు పోలీసులా? అదేం పెద్దగా ఉండదు. ఇంకేంటి? ఎరా, మరి ఎప్పుడు వస్తున్నావు? నేనా? లేదురా, ఈరోజు ఇంకా వీళ్ళు ఉన్నారుగా, ఒక్కడే క్లారిటీ చెప్పరు. ఇప్పుడే వద్దంటున్నారు. అదేంట్రా, ఇప్పుడే వస్తా అన్నావు కదా? నువ్వు వస్తే వద్దాం అనుకున్నాను. లేదురా ఇంక ఈరోజు. అవునా, ఇంట్లో వాళ్ళు అంతేలే. ఇప్పుడే చెప్పింది మళ్ళీ అమ్మటనే కాదంటే. ఓకే, సరే. నువ్వైతే ముందు దగ్గుకి టానిక్ వాడి. ముందు దగ్గుతుంటే అసలు ముందు భయపడుతున్నారు. వాడుతున్నారు, మెడిసిన్ వాడుతున్నారు. నువ్వు కూడా ఎక్కడ పడితే అక్కడ తిరగమాగా. నేను అవసరం ఉంటాను రా. అలాగే మాస్క్, శానిటైజర్ అనేది మెయింటైన్ చేయి, సోషల్ డిస్టెన్స్ కూడా. ఓకేనా? ఓకేరా, వెళ్తున్నా. బాయ్. అయితే బాయ్ రా. ఓకే, బాయ్. ఫ్రెండ్స్, ఎప్పుడైతే ఫ్రెండ్ దగ్గర విన్న సందీప్ అయితే ఒకంత భయానికైతే గురయ్యాడు. అలాగే అప్పటికప్పుడు సమయస్ఫూర్తి అనేది కూడా వ్యవహరించాడు, సమయస్ఫూర్తిగా. సో ఇలాగే ఇంట్లో ఉంటే బోర్ కొడుతుంది, చిరాగ్గా ఉంటుంది, వేడి ఎక్కువ ఉంటుంది, అలా బయటికి తిరగొద్దు అని అనుకోకండి. సో ఇక్కడ కర్ఫ్యూ పెట్టింది ఎవరో గురించి కాదు, మన గురించి, మన ఆరోగ్యం గురించి. మీకు అత్యవసర పరిస్థితి ఉంటేనే, మీకు నీడ్ ఉంటేనే బయటికి వెళ్ళండి. అలాగే బయటికి వెళ్ళేటప్పుడు మాస్క్, శానిటైజర్ తప్పకుండా యూజ్ చేయండి. బయటికి వెళ్ళినప్పుడు సోషల్ డిస్టెన్స్ అనేది తప్పకుండా మెయింటైన్ చేయండి. మీరు ఆరోగ్యంగా ఉండడం కాకుండా మీ ఫ్యామిలీని కూడా ఆరోగ్యంగా ఉంచడానికి మీ వంతు కృషి చేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి. ఫన్నీగా అనిపిస్తే మీ ఫ్రెండ్స్ ఫ్యామిలీతో షేర్ చేసుకోండి. అలాగే నేను వేసిన ఒక అడుగుని అలాగే ఉంచకుండా
మీరు కూడా నాతో కలిపి అడిగేసినందుకు, నన్ను మరింత ముందుకు నడిపిస్తున్న ప్రతి ఒక్కరికి క్రియేటివ్ కాంతి ఫ్యామిలీ తరపున, ఫ్యామిలీ అంటే ఏదో క్రియేటివ్ కాంతి యూట్యూబ్ ఫ్యామిలీ తరపున లవ్ యూ సో మచ్. అలాగే ఇంకా ఎవరైతే ఛానల్ సబ్స్క్రైబ్ చేయలేదో కింద కనిపిస్తున్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ని ట్యాప్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ ఐకాన్ని కూడా ట్యాప్ చేసి ఆల్లో పెట్టుకోవడం వల్ల నేను చేసే ప్రతి వీడియో మీకు మొదటిగా నోటిఫికేషన్ రూపంలో వస్తుంది. ఈ వీడియో కింద ఫ్రెండ్స్, దిస్ ఈస్ శ్రీకాంత్ సైనింగ్ ఆఫ్.